Hello everyone, welcome back to Parizat Boro YouTube channel. Nay, dahi zonga zoma salanga sine dini ni blog ko start kalamisa rosogolla zana nay. Kobe ukre bay de zonga kana dongo dini. Nay bay aza kobe ukre mang bay zana ilang nay ready ala si para makasi mo nina ko dongo aren na bumo nito yung bakay zong jogat kalamulang bay aren na. ดูนี่ซาลตี้ซาลตี้จอมมาซาสุกินอะไรดับดับจากันนี่แต่ก็ได้ใครกันตลอดเลยล่ะสิมามาไอเทมพลังมือมามาส่งเงินไอ้หนูเด้อบุญยามาไปซะเสร็จแล้วนะครับไม่นานนั่นแหละเดี๋ยวเนี่ยบุญยาเสียวครึ่งจะไปอะไรสิเลยบุญยาเนี่ยนุ่งนั่นละนั่นก็ตัวดำขวากันนั่นแหละใครเนี่ยเจ้าบุญอันนี้รีดีหัวคนนึงมาไปใครเนี่ยโจกรุ๊กี้ใครเนี่ยได้ได้หัวคุมขันไหนก็ไปใครยังในวิดีบ้ามาในเราสักขันไหนก็คือตัววิดีอ่ะมันจังสินดังใจยันนะยังนั่นไม่มาวันนั้นไม่มาเนี่ยเออมันดังสินดังนะวันนี้คือว่าหัวขันไหนคือว่าอีสิยูสินันเลยเห็นนะที่ตัวเองนะนี่อันนี้มาดูมาอยู่จะทำหรือจะทำอะไรทำจริงจังคือจะทำจังนะให้ทำได้ไหมจะทำได้ไหมนายเนยปูรับฟูงบุตรเพื่อจานาเนยจะทำเนยโกยซอยมุทุมุทุจานาลานาเนยไอ้จานาเนยบารันดาคิจ้าเมงงฮานาอิสตัดจะไปอังฮากาชินดงโอดายเซิงคาอาลูปอร์ตอลจิร์ไบเลสรามันเอสโซไบบีมาอะไรวิธีงซัมรัมกุฟูร์ไฮเซงปิยาโซเมื่อวันที่มุ่งกันหาในหุ่นในสุนัยโซบริจิคลังจุนเซมาส่งแล้วกระป๋อเนื้อถับเนื้อจากนั้นแล้วทางไปนั่งยี่มาอยู่ดีโอเคยี่มาเยอะเตาโลเกลโอ้อะไรเยอะยี่มาว่าห้างเสือห้างเสือก็ห้างคืนนึงห้างเสือห้างเสือเสือเด็กคนจะไปห้องนั้นเลยนั่งนมเล่นน้องทางเด็กดาเสือเรื่องเด็กดาเสือเด็กนะดาเสือเด็กดาบอลดาจังรออาลูซาลูกเล่นๆนะอาลูกล่ะทางคนนี้เทสต์นะเบลเล่ขาเล่นนะเบลเล่เทสตีรุ่งรุ่งมันจะน้องกูอะไรรุ่งรุ่งน้องกูทุกชิ้นเลยแล้วนึกตัวก็ต้องมานั่งห้องเบนซ์แสดงเต็มซาลตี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 เมื่อกงฮักกันสินะกำลังทางกูน่ารู้มีนะโอ้ตอนดีนี่ใครนะเบียนตัวคนลู่ตัวคนละกันนานิชิมาปะไข่เมื่อโดนอะไรซื้อแบบนี้แต่เป็นเรื่องที่จะน่าจะเสียก็จะหนีเงี้ยจะหนีเกิดอะไรแฟนคือมันนี่เลยใช่ไหมไปก็สุดสิ้นยิ้มใส่หนูกันเลยไปก็สุดไม่รู้ทุเลห้างสามมันไปดังจริงเหรอเล่าลีหุ่นสิปอปปอร์ปอตอลเลสราลูกรายในห้างสามเมืองนะเลยว้าวจุดเตสตีจะได้เสร็จบัดนี้จะร้อนจนเลยนี่
दायो नै जोंङो एसे मोसागासिन दङ आरो गानफोराबो पिरियड दांना बिनि थाखायनो आं होबाय थायासै नांखायोआनो एनि उनाव नै जोंहा सुनुआबो एबबायसो मोसानो रोङो होननानै आं सानाखैमोन ओरैनो फुर्तिदोनो जि मोसाखाबाय जोंहा सुनुआबो ओमफ्राय बिथिं आब' गुमै गुमै गोदान हौवाबो गोदान दाखालि आं हारौतायाव हाबा जानो फैनायनि भिडिअ होदोंमोन ना नैबे जोंना आब'आ बे आब' गुमैबो फैदों आरो डिमा कसिनिफ्राय ओमफ्राय आरो आब' गुमै जरासे दंबावो बिसा आब'मोनहा उदालगुरिनिफ्राय सफैयासैयानो बिनि थाखायनो आंनि ब्लगाव नुवासैयानो आरो बिसा आब' लाखो ओमफ्राय आरो था आब' गुमै मेरला दंबावो माने बिसालथै बिसालथैसो पार्टिया आरो बेनिखायनो बिमा बिफाखौ नुवाखै जानो हागौ मानोना बे बिब' बिनानाव आरो बिसान्थिनिसो पार्टि बिसान्थिफोराथ' आरो लिंबाथ' आरो माखासे मानि दंबावोमोन किन्तु जाय जायनिखि फैनो हाथावना हाथावना एसे खाथि खाथिनि ओमफ्राय बेखिनियाल' जानाय जाबाय आरो बैसागोनि लास्ट बैसागो बिदायनि एसे फेमिलिनि एसे पार्टि जानाय जाबाय एसे रंजाबाय मोसाबाय थिगसेयैनो जोंहा सुनुआथ' थिगसे मोसागासिनो दङ आरो एब्बायसो मोसानो रोङो बियो मानो ओंखाम जाथ्रनोसै आरो बिदिनो गावबा गाव हायदो लादो जादो बिदिनो सबाय ओंख्रि पटल फ्राय पापड लेस्रा आलु फ्राय ओमफ्राय दाउ बेदर लकेल दाउ ओमफ्राय माबामोन मा होनो हांसो ओरैनो खुगा गोजाहैनो जाग्रोखांखाबाय आरो हांसो बेदरखौ ओमफ्राय ओंखामजों सबायजों दाउ ओमफ्राय दाउ आलु भाजा ओमफ्राय पापड आरो पटल फ्राय बिदि आरो ओमफ्राय नै दायो जों जागासिनो दङ जाखांनानै आरोबाव न'से लानाव जोंहा आमाय लाहानाव आरोबाव न'से आमाय लाहानाव आरो निमन्त्रन दंबावो आरोबाव दा सानजौफुनिसो जादों नालाय ओमफ्राय सानजौफुनियाबो बेलासे जालायलायदों जानायावनो मानायावनो तिनथा सारिथासो जालायलायदों आरो थेवबो आरोबाव बैसागोनि नालाय ओमफ्राय बेनि थाखायनो आरो लेट जानानैबाबो हरनि दसथा एगारथासो जाबाबो जेनेबा मोसा मोसानो हजम जाखागोन ना आरो जाखांनानै आरो सबाय ओंख्रियाथ' थाबनो हजम जाया नालाय खेबसे मोसाबावनांगोन होमबासो आरो न'से आमाय गोदोर लाहानाव जोङो जानो हागोन ना जाखांनानै आरो मोसाबावगोन ओमफ्राय आरो न'से लाहानाव जाहैगोन आरो दानि जुगनि मेंनो रोङै खेति अ दे हेलो मानि बिदि मानसिफोरा आरो दे रोजाब बिलटेक दे Hi guys, party, family party, Hi guys, एबार नै जों आरोबाव न'से आमाय लोंहानि सेलायाव मोसाफैलायबाय मानोना सबाय ओंख्रिदो गोगोम जानाया हजम जानांगोन नालाय आरो बोथिसे ओंखाम जानायनि खोथा दङथ' अनला ओंख्रिजों ทำ
ยังกับบรอบาสุดสุดสังก์ปองไอ้ก็หับจังยาวตุ้งนี่ไปเนี่ยเลยฮอลลี่ฮอลลี่ในนี้เราเรานิมนต์ตรงจากข้างนั้นเองภายในดินิจึงบงไอโกเราน่าจะไปฟุ้งเอาเนื้อในจึงนี้บงไอโกฮับแปนเนื้ออาลาซิฟิเดงจึงฮาเลยบงไอโกลานาฟิฟาเดงซาเนยจึงฮานี่อามายนี่พิศลาอุนเดย์เมทริกเอ็กซัมเพื่อนันนี่เอ็กซัมจำนันนี่รินดงถอยรินดงว่ามันนี่คอมพิวเตอร์คลาสลาเดอร์เที่ยวบัตรมันนี่คอมพิวเตอร์คลาสกับซาเนย์เสือบนโดนถอนนั้นว่าบงไอโกเบรย์ในลับพับแปนเนื้อเจตุยเสือคนชิบุพยนุมันนักในนั้นบุหุดงจิตนิกิจึงนี้ทิ้งนี้เพื่อไม่ลินีรูตานีพระจังอันนี้อบงไงก็ดัชิมบุพยนุนุมุนกัวกี้อะไรอยู่มาลาลาบุจุนนะกันนั่งดีกัชิบุพยนุลูกิจุบะไต่มาเนมีเลียนอะไรอังทูรีพิธีกุศลใจมาแล้วบางรูตานีเพื่อไม่ลิฟร์ก็ฮะบัสกงเชียวกับบัสกงเซปตินันเนทริเวลาร์กงเซปตินันเนทริเวลาร์กงเซอทุ่นนัยนุ่งอักมาร์นะBas kongsi kena nanggun ke maju di family perapu zubari beri kasih saya oma masih zahan sih nama ini masih zahan lagi ada kento. Bebe sa aku zuk time kasih ni abang milai tua ke malah ba kan se sans milai ba kasih ya abang milai ba se din mazang zaba ba bebe sa sander orang nai ni uno halas ini maza ise angin bong arutan ni ala sih berkezeng noha malah ba zone kan dan gusti koncela benang kesedong wara.Ampray di ni ni zeng hano sani pi nian zabai sase amai ni pisala ampray ala sase zabai tiu sok ni zeng ha abo ni pisala renei sase mini mei thanei sase huay gen jigan na ya pong bai zai amai ni pisala ampray bai sase ya som pokan na bebe exam kan kalai winia be high secondary korega sina bebe zeng hano biar bebe tiu sok ni pray uti de ampray nei daya mun pui nani be arenei sunua berai nei startจะเป็นเช่นมันได้อิสระก็เบรย์ให้เห็นสลับขั้นอะไรบางไงก็เบรย์ในท่าขายตอนไหนเนอร์ฮัจเจอร์ไหนเนอร์จักรไหนเนอร์เพราะในอิสระก็หลังหังในสตัดจะเป็นเช่นอิสระซันทำซันเบรย์ฐานแล้วปุระจิมันคินีหายจุนสุนว่าบางไงก็เขาปุระ explore คลำนั้นเด็กขยันเสสต้าคลำกันอะไรจึงนี่ไปปุระเห็นเสสต้าคลำกันอิสระก็จักรเด็กขยันท่าขายในนี้สิเบสังคินีเด็กขยันหายอิสระก็ซันนี่ซันทำหมดทัวร์กิดิ้งจับน่ะหายอะไรคุ้มเชื่อคุ้มดอสตินจะท้าวสับปุระบางไงก็เบรย์จับน่ะหักกันอันเพราะในนี้สิเบสระบ่ฮะหลังนะฮะอิสระสุดก็ขัดที่กันแล้วนะเรื่องจักรเบรย์ในอันเพราะในดายฮอร์นี่ดินารังส่งดบอยลาราลูพัซซ่าอันเพราะโรงงานลาวพัซซ่าลาวคือเบอร์จังฮะบ่ดิวศกเนี่ยบ่ฮอร์พัดเดมันนะเรื่องอันเพราะในดายสุดจักรสินต้องบ๊ายบาย